హాయ్ ఫ్రెండ్స్. ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. గోండి సాంగ్ అంటే జస్ట్ మ్యూజిక్ ఓన్లీ బీజిఎం మీద ఉంటుంది. సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. వీడియో అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. వీడియో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. డెమో చూస్తే మీకే అర్థమవుతుంది. తప్పకుండా లైక్ చేస్తారు. ముందుగా ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సూపర్ అంటే సూపర్గా ఉంది వీడియో కదా. ఇంకొకటి, మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. ఇక్కడ మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడాలంటే తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1, 2, 3 మొత్తం 3 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. స్కిప్ చేస్తే మాత్రం కన్ఫ్యూజ్ అవుతారు. చివరి దాకా చూడటానికి ప్రయత్నించండి. క్లియర్గా 1 by 1 ఎక్స్ప్లెయిన్ చేస్తా. ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. మళ్ళీ సెకండ్ ఫోటో సేమ్ ఫ్రెండ్స్. టైమింగ్ చెప్తా, టైమింగ్ చూసి యాడ్ చేసుకోండి. ఫస్ట్ ఫోటో యాడ్ చేసుకున్నాం కదా. సెకండ్ ఫోటో యాడ్ చేసి 3rd, 4th అండ్ 5th, 6th మొత్తం 6 ఫొటోస్ యాడ్ చేసుకోవాలి. 6 ఫొటోస్ యాడ్ చేస్తే ఈ ఫోటో వరకు ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. 6 ఫోటో యాడ్ చేసుకోవాలి. మళ్ళీ ఇక్కడ 9 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర నుంచి ఇక్కడ నుంచి వేరే ఎఫెక్ట్ యాడ్ చేసుకోవాలి. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు యాడ్ చేసుకున్న ఫొటోస్ వదిలేసి ఇప్పుడు 9 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. ఈ ఫోటోని పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా చివరి వరకు యాడ్ చేసుకోవాలి. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. 1 by 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా యాడ్ చేసుకోవాలి. ఇలా ఒక్క ఫోటోని కూడా మిస్ కాకండి ఫ్రెండ్స్. కంటిన్యూగా ఇలా ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోవాలి. ఇలా కంటిన్యూగా 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఈ ఫోటో లాస్ట్, ఈ ఫోటోతో ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. కంటిన్యూగా ఇప్పుడు 10 సెకండ్ నుంచి కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. పేస్ట్ చేసుకోవడం అంతే ఉంటుంది. సింపుల్గా పేస్ట్ చేసి వదిలేసేయాలి అంతే.
సో ఇలా చివరి దాకా సేమ్ ప్రాసెస్ కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, బ్యాక్గ్రౌండ్లో గాలి ఎక్కువ వస్తుంది, డిస్టర్బెన్స్ ఉంటుంది, కొంచెం అడ్జస్ట్ చేసుకోండి. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా 1 by 1 చివరి వరకు యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ మీరు లైక్ చేస్తే ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. తప్పకుండా లైక్ అండ్ కామెంట్ చేయండి. సో లాస్ట్ ఈ ఫోటో ఫ్రెండ్స్ ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఇంతటితో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.